คนลืมตัวก็คืองัวลืมตีนนั่นล่ะจ้า ย่างอยู่บนดินก็คิดว่าเจ้าของบินอยู่เทิงฟ้า ดูถูกคนอื่นเพราะคิดว่าเจ้าของสูงสง่า แต่ก็เบิ่งด้อยราคาเพราะกิริยาเจ้าของเฮ็ด ตีนมันอยู่ต่ำแต่มันก็พาเฮาไปที่สูงได้ ปากมันอยู่สูงแต่มันก็พาเฮาไปอยู่ที่ต่ำได้คือกัน คนเฮาน่ะ อยู่ก็ให้มีศักดิ์ศรี ดีก็ให้มีคุณค่า ให้มีเหตุผล ทนให้มีเป้าหมาย ตายก็ให้มีคนจำ ดีชั่วก็อยู่ที่ตัวทำ สูงต่ำก็อยู่ที่ทำตัว อย่าเชื่อทุกเรื่องที่ได้ยินมา เพราะทุกเรื่องมีสามด้านเสมอ ก็คือด้านของเขา ด้านของเฮา และก็ด้านที่เป็นความจริง ถามเจ้าของจักเทื่อเบิ่งบ่จ้า มื้อหนึ่งเฮาบ่มีผลประโยชน์ มันสิมีคนอยู่นำเฮาสักกี่คน คนหนึ่ง สองคน สามคน หรือสิบ่มีเลยสักคน ใช้เวลาอยู่กับเจ้าของแล้วใช้เวลาทบทวนเบิ่ง ชีวิตจริงมันร้ายกว่านิยาย ร้ายอีหลี โดยเฉพาะสังคมที่ปั้นหน้าคือซุมื้อนี้ จักไผจริงใจ จักไผจริงโจ้ เยอะแยะไปเบิดเลย เบิ่งก็บ่ออก ไผมิตรแท้ ไผมิตรเทียม สังคมมันเหลี่ยม คนใจดี คนจริงใจ แทบสิแยกบ่ออก คนดีแทบสิบ่มีหม่องยืน อยู่ได้แต่คนตอแหลเท่านั้นล่ะ หน้าเฮ็ดอย่างหนึ่ง ลับหลังเฮ็ดอีกอย่างหนึ่ง ดีบ้าง ชั่วบ้าง ร้ายบ้าง แล้วแต่สถานการณ์ โตให้เก่ง ปรับสีหน้าให้ทัน เปลี่ยนสีคือกะปอมนี่ล่ะแฮ่งดี ละวิธีที่สิเอาตัวรอดในสังคมปัจจุบันนี้